कोलकाता के ब्रिगेड परेड मैदान से आज टीएमसी सुप्रीमो ममता बनर्जी द्वारा आने वाले लोकसभा चुनाव के लिए बंगाल से सभी 42 सीटों के लिए टीएमसी प्रत्याशियों के नाम की घोषणा कर दी गई है। कोलकाता उत्तर से सुदीप बनर्जी, कोलकाता दक्षिण से माला राय। नियमित अपडेट एवं दुनिया भर की ताज़ा खबरों के लिए हमारे फेसबुक पेज को फॉलो एवं यूट्यूब चैनल को सब्सक्राइब करें। हावड़ा से प्रसून बनर्जी, डायमंड हर्बल से उम्मीद के मुताबिक, तृणमूल कांग्रेस के महासचिव अभिषेक बनर्जी, दमदम से वरिष्ठ नेता सौगात राय, हुगली से बांग्ला अभिनेत्री रचना बनर्जी, वहीं बैरकपुर से पार्थो भौमिक को टिकट दिया गया है। आपको बता दें कि बैरकपुर से तृणमूल कांग्रेस के सांसद अर्जुन सिंह हैं, जिनको इस बार टिकट नहीं दिया गया। पिछले कुछ समय से टीएमसी के विधायक सोमनाथ श्याम के साथ अर्जुन सिंह के मनमुटाव की खबरें आ रही है। इसे दूर करने के लिए ममता बनर्जी के निर्देश पर पार्थो भौमिक ने कई बार प्रयास किया था। अब देखा जा रहा है कि अर्जुन सिंह का टिकट काटकर पार्थो भौमिक को टिकट दे दिया गया है। वहीं मिदनापुर से जून मालिया, बांकुड़ा के विधायक अरूप चक्रवर्ती को टिकट दिया गया है। बर्धमान पूर्व से डॉक्टर शर्मिला सरकार टीएमसी के प्रत्याशी होंगी। वहीं आसनसोल से पूर्व घोषणा के अनुसार शत्रुघ्न सिन्हा ही टीएमसी के प्रत्याशी होंगे, जबकि पूर्व भारतीय क्रिकेटर कीर्ति आजाद बर्धमान दुर्गापुर से चुनाव लड़ेंगे। आज सभी 42 प्रत्याशियों के नाम की घोषणा करने के बाद ममता बनर्जी ने इन सभी प्रत्याशियों के साथ ब्रिगेड परेड मैदान में रैंप वॉक किया और उपस्थित टीएमसी कार्यकर्ताओं से उनका परिचय कराया। इंडिया तृणमूल कांग्रेसेर सकल नेतृबृंद, एमपी, एमएलए, काउंसिलर, ग्राम सभा, पंचायत समिति, जिला परिषद, ब्लक, जिला, प्रदेश, ऑल इंडिया, संख्यालघु, तपशिली, आदिवासी, आमार मতুয়া, आमार राजबंशी, आमार बाउरी, आमार बागदी থেকে শুরু করে, পাঞ্জাবি থেকে শুরু করে, সংখ্যালঘু ভাই বোনেরা থেকে শুরু করে সকলকে অনেক অনেক ধন্যবাদ, কৃতজ্ঞতা, নমস্কার, সালাম, জয় জোহার, দণ্ডবতে জানিয়ে দু একটি কথা বলবো। প্রচণ্ড গরম ঠিকই, কিন্তু একটা মনে রাখবেন, আমার কথা বলা হয়ে গেলে একটা নতুন জিনিস দেখতে পাবেন। 42টা কনস্টিটিউয়েন্সিতে 42টা ক্যান্ডিডেট নিয়ে আমি এই র্যাম্পে হাঁটব, অর্থাৎ এই জিনিস আগে আপনারা কখনো দেখেননি। অপেক্ষা করুন তার জন্য। আমি প্রথমেই বলবো শুভরাত্রি সবাইকে, শিবরাত্রি। সামনে দোল পূর্ণিমা আছে, তার শুভেচ্ছা জানাই। রোজার মাস শুরু হচ্ছে, সবাইকে আগাম রমজান মোবারক। আমি সবাইকে হিন্দু, মুসলিম, শিখ, ইসাই, জৈন, খ্রিস্টান, শিখ, পারসিকো, রাজবংশী, মতুয়া, বাউরি, বাগদি থেকে শুরু করে কয়লা নেই, তারা রান্না করবে কোথা থেকে? মনে ছিল না? কোথায় ছিল আপনাদের গ্যারেন্টি? 100 দিনের কাজ, সংবিধানের গ্যারেন্টি। বলুন আপনারা, আমরা 72,000 কোটি টাকা খরচ করে 3 কোটির ওপর শ্রম দিবস বাংলায় তৈরি করেছি কি করিনি? আমরা 1 নম্বর ছিলাম বাংলায়। তাই আপনাদের রাগ। 455টা টিম পাঠিয়েছেন, বলছে সব টাকা পাঠিয়েছিলাম, খেয়ে নিয়েছে। কোথায় খেয়েছে জবাব দাও। টাকাই তো দাওনি, তো খাবেটা কোত্থেকে? জিজ্ঞেস করুন। 21, 22, 23, 24 বর্ষে কোনো টাকা দিয়েছেন 100 দিনের কাজে যে খাবে? মিথ্যে কথা বললেই হলো। 59 লক্ষ লোককে 21 লাখ নয়। প্রথমে ভেবেছিলাম ওটা 21 লাখ, তারপরে ফিল্ডে সার্ভে করতে গিয়ে অভিষেকরা দেখলো এটা হয়ে গেছে 59 লাখ। 59 লাখ লোককে 100 দিনের কাজের টাকা আমাদের সরকার দিয়েছে। আপনি দেননি, আপনারা দেননি। না দিয়েই বলছেন খেয়ে ফেলেছে। বলছে आवास योजना के लिए हम लोग 43,000 करोड़ दिया है, लेकिन आपको घर नहीं दिया, ये लोग खा लिया।
আমি বলি মোদিবাবু কথা বলছেন কিছু অফিসারের কথাই ঠিক আছে, ওপর রাস্তা আমরা করেছি, আগামী দিন করব। গঙ্গাসাগর সেতু আমরাই করব, ঘাটাল মাস্টার প্ল্যান আমরাই করব, কপালেশ্বরী কেলেঘাই থেকে শুরু করে যত প্রজেক্ট আছে আমরা করব। আমি উত্তরবঙ্গের মানুষকে বলি, দার্জিলিং হোক, রাজবংশী হোক, নেপালি হোক, গোর্খা হোক, ভূমিজ হোক, বাউরি হোক, বাগদি হোক, লোধা হোক, সবর হোক, তপশিলি হোক, আদিবাসী হোক, জয় জওয়ার হোক, ব্রাহ্মণ হোক, কায়স্থ হোক, শিখ হোক, খ্রিস্টান হোক, জৈন হোক, বৌদ্ধ হোক, আমরা সবার সাথে আছি। हम पहाड़ का साथ में है, हम राजवंशी का साथ में भी है। মতুয়া ভাই বোনেরা বলো হরি হরি বলো আর বলেছিল ইলেকশনের পর আধার কার্ড কেটে নিয়েছিল আপনাদের। তারপরে আমি গর্জে উঠলাম, আমার গর্জন শুনে থমকে গেল। ইলেকশনের আগে বলবে কে দেবো, কে দেবে না ওটা ব্যয় দেবে, তার মানে ব্যাকআউট করবে এবং ইলেকশনের পরে আপনাদের সব কেড়ে নেওয়া হবে আর ওপার বাংলায় পাঠিয়ে দেওয়ার চেষ্টা করা হবে। কিন্তু আমরা আপনাদের শেল্টার দেবো, আমরা আপনাদের কাউকে ডিটেনশন ক্যাম্পে যেতে দেব না। এনআরসি ব্যুরো রিপোর্ট, PBTV নিউজ।